섬찌박이입니다. 섬찌박이는요, 동요고 어떻게 보면 편안하고 그냥 잔잔한 노래 같지만 되게 아픈 노래예요. 엄마가 아기를 혼자 집에 둘 수밖에 없는 그런 아픔이죠. 버릴 수밖에 없는 아픔과 그리고 아기는 버림받을 수밖에 없는 아픔, 버리고 버림받는 아픔이 도는 노래예요. 그리고 이제 아기가 최약자죠. 아주 아주 약한 약자인 아기를 보호하지 못하는 엄마의 아픈 마음과 보호받지 못하는 약자의 아픔이 도는 노래라 사실은 동요지만 굉장히 아픈 노래입니다. 엄마 아빠에게 버림받은 아픔이 무의식 속에 존재하는 아가들은 굉장히 많이 올라올 거고 그 아픔으로 들어가기는 참 힘들죠. 마음 공부를 통해서 들어가기 힘든 그 아픔으로 한번 헤라 엄마와 같이 노래를 통해 들어가 보겠습니다. 엄마가 섬 그늘에 굴 따러 가면 아기가 혼자 남아 집을 보다가 바다가 불러주는 자작 노래에 발 베고 스르르르 잠이 듭니다. 아기는 잠을 고니 자고 있지만 갈매기 울음소리 마음이 설레요. 다 못 찬 굴바구니 머리에 이고 엄마는 모래길을 달려옵니다.